여보세요? 아, 여보세요? 제가 그 코크림 있잖아요. 네. 그거를 엊그저께 사서 착용을 했는데요. 네. 정말 이게 효과가 좋은 것 같아요. 비염을 한 거의 50년을 앓았는데 네. 근데 이제 어떻게 하다 보니까 유튜브에서 이걸 봤는데 제가 본전이라고 한번 시켜서 이제 어제부터 착용을 했어요. 근데 한번이 이게 달라진 거예요. 내가 이렇게 신세계 이렇게 신세계를 내가 경험을 하는 것 같은 거예요. 대부분 효과를 다 잘 보고 어떤 분은 100개를 사가지고 자기 아는 주변에 비염 환자 너무 고생한다고 선물한다고 그런 분도 계셨어요. 한번 껴봤더니 끼자마자 튀는 거예요. 이게. 지금도 오늘 또 끼고 한 사람 한 사람 장인 정신으로 만들고 있는 솔루션들입니다.